안녕하세요 여러분. 백석의 모닥불에 이어서 안도현 시인의 모닥불 살펴보도록 하겠습니다. 이것은 안도현 시인은 너에게 묻는다라는 작품으로 우리가 학기 초에 공부를 했었는데요. 이건 대놓고 백석의 모닥불을 그대로 제목으로 따오고 내용도 굉장히 유사해요. 안도현 시인은 굉장히 유명한 백석 러버거든. 그렇기 때문에 이거는 그냥 이 백석의 모닥불을 대놓고 내가 베껴서 시를 만들겠다라고 얘기를 하고 쓴 시입니다. 이건 표절도 아니고 패러디도 아니고 이런 시를 뭐라고 하냐면 오마주라고 얘기를 하거든요. 그래서 이거는 이 백석의 모닥불이라는 시에 대한 어떤 경의와 어떤 존경의 마음을 담아서 만든 어떤 시이기 때문에 오마주한 시다라고 얘기를 할 수 있고요. 그렇기 때문에 이 백석의 모닥불의 어떤 주제의식을 그대로 따왔을 거라는 걸 알 수 있고, 그리고 내용도 굉장히 유사한데 백석의 모닥불 같은 경우에는 일제강점기 시고 안도현 시인은 지금도 활발하게 활동하는 현대 시인이니까 현대의 관점으로 해서 해석한 그런 내용을 썼을 겁니다. 그래서 내용을 보겠습니다. 모닥불은 피어오른다라고 시가 이렇게 시작하고 있고, 그리고 전체적으로 이렇게 보면은 모닥불은 피어오른다라는 것이 이렇게 시에서 이렇게 반복되고 있다는 것을 알 수 있고, 이걸로 작품의 주제의식도 강조하면서 반복하고 있기 때문에 운율성도 확보하고 있다는 것은 알 수 있겠지. 그 다음에 어두운 청과시장 기퉁이에서 지하도 공사장 입구에서 잡것들이 몸푼 세상 쓰레기장에서 천야농성한 여공들 가슴 속에서 첫 차를 기다리는 면사무소 앞에서 가난한 양말에 구멍난 아이 앞에서 비탈진 역사의 텃밭가에서 사람들이 착하게 살아있는 곳에서 모여있는 곳에서 모닥불은 피어오른다라고 있습니다. 그래서 이 부분을 딱 보니까 어떤 거냐면은 밑에 이제 학습할 때도 나와 있는데 모닥불이 어디에서 피어오르느냐, 모닥불이 피어오르는 어떤 장소, 그러니까 어떤 모닥불이 피어오르는 곳에 대해서 열거법으로 이야기를 하고 있는데 어떤 장소인 것 같나요? 어떤 곳에서 이 모닥불이 피어오르나요? 보니까 뭔가 어둡고 어떤 부정적인 천리안 쓰레기장, 뭔가 부정적인 첫 차를 탄 사람들 전부 다 노동하는 사람들이죠. 가난한 아이들, 그리고 비탈진 뭔가 왜곡된 어떤 역사의 텃밭밭. 하지만 이 사람들이 있는 이 공간은 이 사람들은 굉장히 착합니다. 그래서 여기에는 어떤 거냐면은 전부 소외된 곳이겠죠. 소외된 곳, 그러니까 변두리. 그러니까 뭔가 이렇게 사람들이 잘 알지 못하고 이렇게 가난하고 소외된 사람들은 항상 이렇게 숨어서 있잖아요. 겉으로 이렇게 드러나서 사람들한테 보여지기보다는 이렇게 관심 있는 사람들이 찾아보지 않으면 잘 못 보는 어떤 소외된 변두리 곳에 있는 곳이니까 이런 곳에서 모닥불이 피어오릅니다. 그러면 이거는 백석의 모닥불과 비슷하게 여기에서 피어오르는 이 모닥불은 그런 변두리에 살고 있는 소외된 장소지만 이 사람들은 너무나도 착하게 살고 있죠. 그래서 거기에서 착하게 모여 있습니다. 그러니까 이런 사람들에게 위로와 어떤 연민의 마음을 보내는 백석의 모닥불은 이렇게 가족 공동체, 그 마을 공동체에서 어떤 공동체적인 어떤 그런 위로와 그런 향토적인 것을 우리가 느꼈다면 여기에서는 소외된 곳에 있는 사람들에게 위로와 연민의 마음을 따뜻한 온기를 전해주는 그런 의미로서 사용됐다라는 것을 여기에서 알 수 있고요. 그리고 얼음장이 강물 위에 눕는 섣달, 굉장히 추운 계절이죠. 그리고 낮도 밤도 아닌 푸른 새벽, 해도 뜨지 않는 새벽, 더욱 더 춥고, 그리고 동트기 딱 전. 해가 딱 뜨고 이제 일출이 되는 거죠. 일출. 가장 동트기 직전이 가장 어둡죠. 그래서 이건 뭐냐면 어떤 희망이잖아. 근데 전이기 때문에 가장 어두운 시간이죠. 가장 어둡고 가장 추운 때를 이야기를 합니다. 이럴 때 그 다음에 또 어떤 때냐면 쌀밥에 더운 국 말아먹기 전. 그 다음에 무장 독립군들 출정가 부르기 전에. 독립군이라는 배경이 또 나오네. 이건 완전 현대가 아니고 이제 독립군은 또 백석이 살던 시대적인 배경을 또 따왔네요. 이 앞부분에서는 현대에 있는 소외된 사람들을 얘기를 했다면
무장 독립군들이 출정가라고 얘기한 건 이제 백석의 모닥불에서 영향을 받았다는 것을 알 수 있었는데 그때 당시에 일제강점기의 어떤 시대적인 배경이 또 드러납니다. 그리고 압록강 건너기 전, 이것도 마찬가지죠. 그 간도 지방에 있던 사람들이 우리나라로 다시 내려올 때 압록강을 건너면서 굉장히 많은 사람들이 죽고 목숨을 걸고 건너오고 했었는데 이것도 일제강점기 배경이 느껴지고 배부른 그들 잠들어 있는 시간에 이 배부른 그들이 누군지는 정확히 모르겠으나 어쨌든 앞에 있었던 소외된 곳에 있는 변두리에 있는 사람들하고는 대조된다라는 걸 알 수 있고 쓸데없는 책들이 다 쌓인 다음에 이것도 쓸데없는 책이라는 것은 책이라는 건 좋은 거지만 여기에서는 쓸데없는 책입니다. 그러니까 뭔가 쓸모없는 지식 같은 거죠. 실제로 이렇게 소외된 사람들에게 도움이 되지 않는 어떤 쓸모없는 지식, 도움이 되지 않는 사람들. 그런 이 앞부분에서는 뭔가를 하기 전 무엇인가 시작하기 전에 모닥불이 피어오른다고 이야기를 했고 그러니까 이 부분까지는 어떤 내용이냐면 앞에서는 모닥불이 피어오르는 장소에 대한 설명이었다면 여기에서는 이제 밑에 나오는 모닥불이 피어오르는 때 그러니까 어떨 때 모닥불이 피어오르느냐 요거에 대해서 또 열거를 하고 있고 앞부분에서는 에서를 반복하면서 이렇게 운율성을 확보했다면 여기에서는 또 에를 반복하고 있고 또 뒤에는 는을 반복하면서 운율성을 확보하고 있다라는 것도 확인할 수 있습니다. 아무튼 여기까지가 이제 앞부분에 소외된 곳의 변두리라는 장소에서 모닥불이 피어올랐고 이 중간 부분에서는 무엇인가 시작하기 전에 그 다음에 가장 어둡고 가장 추운 때 이럴 때 모닥불이 피어오른다. 모닥불은 어떨 때 피는가 시간적인 어떤 의미를 이야기를 하고 있습니다. 그 다음에 이 모닥불은 이제 어떤 내용이냐면 언 땅바닥에 신선한 충격을 주는 꽝꽝 언 땅바닥이라는 거는 좀 부정적인 상황인데 여기에 뭔가 신선하게 충격을 주면서 그 언 땅바닥을 녹이는 모닥불이 이렇게 열기가 있으니까 언 땅바닥에 충격을 주면서 녹이겠죠. 그리고 훅훅 입김을 하늘에 불어넣는 모닥불이 이렇게 타오르니까 이 입김을 하늘 쪽으로 불어넣는다라고 이렇게 설명을 하고 있네요. 그래서 여기에서도 뭐냐면 뭔가 숨결을 불어넣는 거죠. 우리가 죽어가는 사람들에게 전기 충격을 막 이렇게 하면서 막 CPR을 막 하면서 이렇게 인공호흡을 하면은 그 사람이 다시 호흡을 할 수 있듯이 이 모닥불이라는 존재가 뭔가 충격을 주면서 입김을 후후 넣으면서 죽음을 삶으로 바꾼대요. 그래서 뭔가 부정적인 상황을 삶으로 돌이키는 그리고 삶을 희망으로 전진시킨다. 그날까지 끝까지 울음을 참아내는 모닥불은 피어오른다. 그러니까 지금 뭐냐면 아직까지 뭔가 개선되거나 좋아지진 않았죠. 하지만 이런 숨결을 불어넣고 모닥불이 계속 피어오른다면 그렇게 될 거다. 그 가난하고 소외된 사람들에게 위로 그 다음에 전진시킨다고 이야기했으니까 뭔가 진보적인 거 그리고 뭔가 생명이 된다고 했으니까 뭔가 개선되고 아까 동트기 10분 전이란 이런 말도 있었잖아요. 지금이 딱 그때다. 가장 어두운 시기다. 하지만 우리에게는 희망이 있다. 라는 말. 그래서 어떤 그런 사람들에게 이 힘든 과정에서 일제강점기든 아니면 지금 현대사회에든 항상 소외되고 힘든 사람들은 있기 마련이고 그 사람들에게 이 모닥불이라는 존재는 함께 불을 쬐면서 이런 어려운 상황에서 서로 위로하고 희망의 메시지로서 앞으로 나아질 거다라는 것을 어떤 전해주는 그런 의미로 사용된 그런 시어이자 어떤 시적 상황이 된다라는 겁니다. 그리고 마지막에 마무리가 좀 독특한데요. 한 그루 향나무 같다라고 했어요. 향나무라는 건 뭐냐면 뭔가 이렇게 향나무를 베어서 향이 나는 부채 같은 걸 이렇게 만드는 그 향나무잖아요. 나무인데도 그 향기가 풍기잖아. 근데 이 모닥불 자체가 향나무 같대요. 그러니까 이건 뭐냐면 되게 긍정적인 이미지의 어떤 시어인 거라는 걸 알 수 있고 뭔가 향나무처럼 은은하게 향기를 주변에 전파시키는 그런 이미지. 그래서 뭔가 이렇게 숭고한 이미지.
모닥불이 향나무 같다라고 마무리를 하면서 이 모닥불이 이제 막 피어오르면서 주변에 은은하게 향기를 전해주면서 위에서 얘기하고자 했던 위로나 개선의 희망 이런 거. 향나무는 이렇게 부채질을 할 또 냄새가 나고 그게 뭔가 이렇게 과격하게 이렇게 냄새가 향수처럼 팍 이렇게 나오는 게 아니고 은은하게 그 향이 계속 지속되거든요. 그래서 이 모닥불이라는 것이 불이 한번 확 타올랐다가 사그라드는 그런 불이 아니고 뭔가 한 그루의 향나무처럼 은은하게 향기를 계속 가지고 있는 이 향나무 같이 이런 위로나 개선 희망이라는 것이 지속될 거고 항상 남아있을 거다라는 그런 메시지로서 뭔가 마지막에 마무리를 좀 약간 숭고한 느낌의 어떤 이미지로 시를 마무리하고 있습니다.